아니야. 나오는 거.
진짜? 7시야. 시작할 때는 방탄에 나가 발열 체크를 시작하겠습니다. 한번 말씀드립니다. 사무실에서 발열 체크 여기 있지 않은데요? 거기 있어요. 네, 오신대. 지금 와요. 난 안 오신다고 여기 가.
체크를 지켜주시기 바랍니다. 주시기 바랍니다. 이상 5일장 사무실에서 안 뜨거워요, 눈으로. 맞아, 나도 한 번도 봐. 내가 매는 걸 쓰니까 그걸 치료가 매는 걸 쓰니까 아니, 그까지만 해봐야지. 그까지만 해봐야지. 근데 맛있게 드세요. 안한 거 맞아요? 조금만 더 기다리셔. 힘이 안 가지고. 아니, 나는 처음 나와 그랬어. 네.
나를 좀 줘. 세 개만 보면은 다 보여. 얘가 이 박스도 가져가야 돼. 그래도 줄 서요. 이 두 개 제가 감. 부동산. 아니 저기 식단이 나 있어. 내가 튀기면 딱. 그래서 자기 물. 한국 데서 아직 얘를 못 뛰어나는. 샵에 동식 받아놓겠지. 날짜고 섞어서 우리 사장님 뭘로? 비워 50분이 먼저 먹어. 정도가 들어가 있지.
여기 차 이거 가면 좀다 조정해. 이게 여기서 근데 이제 그런 그 원리를 아는 사람 시키는 아는데 시키질 않지 하는 거지. 그런 생각이 나서 빨리빨리 그냥 올린다. 나 이게 따로따로 받으니까
상. 아니다, 먹거리 이것도. 일로 옆으로 해주면 따지자. 봐. 이거 닭강정부터 얹어서 먹자. 네. 수유. 렌즈를 기름 많이 넣고 많이 핀. 그래요. 이게 돼지고기입니다. 또 위에 나오는 거. 이게 한 도시락 5천 만 원. 커피 한잔 하죠.
네, 어서 오세요. 이렇게 양념에 넣으면 프라이드도 있는데 양념이 맛이 있더라. 네, 감사합니다. 사람들이 밥만 보임? 가보. 천천히 볼게.
튀기려고. 이거 잡으라고. 잠깐만. 잠깐만. 호수가 6호 닭이거든. 우리가 호수가 이게 상계라서 6호. 호수가 다 터져. 이게. 호수.
내가 묻힌다. 이거 포장할 거네. 네, 안녕하세요. 이 공휴일이 끼야 좀 많지. 평상시에는 그러면 말이 우리는 많이 안 튀기기 때문에 김가루는 많이 안 써고 우리는.
안녕하세요. 그냥 가보시죠.